브로콜리하고 표고버섯하고 맛있겠네. 이거는 야. 밖으로 들어가. 아, 맨날 밥 들어가 먹는 거 우얄라고 먹는 거. 이것도 맛있다. 더 가보자. 그거만 먹는다고? 응. 한 숟갈 먹는다. 먹어. 다리는 먹어. 말도 꾸물이하노. 치킨 하나 더 치겠네. 찌개가 조림이지. 오, 그래 진짜냐. 국물 있어야 되잖아. 난 국물 있어. 브로콜리 2개,000원. 아, 따라 그잖아. 우리가 이래야 되지. 오뎅 넣고 싶은데 엄마 싫어한다고 했는데. 두부도 무슨 너무 더 괜찮아. 이유가 뭐고? 그러니까 시장에서 사도 안 그렇거든. 그러니까 두부가 그럴 때는 이유가 뭐고? 그게 이제 옛날에는 집에 살 때는 물로 너무 빼보면 간수물로 땡땡이 하면 했거든. 예를 들어 서려 굽든지 하면 간수물로 더 빼거든. 그럼 그걸 야무라 단단해집니다. 단단해집니다. 그래 물기를 좀 빼도 그런데 그 사단하는 오래돼가지고 지대로 물이 많이 빠져버려 그런 거야. 그럴 수도 있겠지. 그러니까 이제 간수도 너무 많이 들어가서 거다가 안 부드럽고 좀 쉬고 또 똑같은 물에서 쉬고.
두부가 맛있다. 무슨 손두부라고 되어 있는 게 있는데. 저는 그냥 진짜 재미로 할머니한테 먼저 제안을 했던 건데 할머니도 좋아하시고 할아버지도 되게 즐거워하셔가지고 좀 기분이 되게 좋았어요. 머리 넣고 나는데 끓이면 시내부터 이거 안 하고 못 잔다. 탈로 나니까 괜찮으면 약간 할 이유가 있나? 마스크 도지 목소리하고. 호흡기 쪽으로 약하니까. 브로콜리 먹으라. 이건 면이 그만 캐가 많네. 삶아가지고 냉동실에 막 물하고 같이 보관해 1년 내도록 먹더라. 그 시기는 냉동 신경 쓰이네. 똥이 스낵이 그 해스낵 올라가 그것도 삶아라. 깻잎 어디 있노? 그렇게 그 해가 주는데 보니까는 바람가 있나. 삶아기는 묻히니까 금방 삶아는 묻히니까 물좀 담아 열어 그래. 물 좀 담아야 안 질기지. 참 막 누가 이게 뭐고 근데 똥이 있고 스낵이 그러고 올라. 그때 시장에 가면 그 이파리가 넣고 그다음에 그래도 그 삶아내 괜찮대. 그 당시 맞대. 뭐 가게 할때 사는 거 같아. 표고도 5,000원씩 사다 놓으니까 한참 먹자. 먹고 다 떨어져가지고 저번에 갔을 때 또 5,000원씩 사갖고 나는 한참 먹는다. 상하지도 안 하고. 음식은 안 상한다. 나는 그래가 이따가 원래 좀 상하긴 상한데 한참 동안 우리 먹을 때까지는 안 상하니까. 그래가 내가 안 많이 났나. 상하면 먹다. 말 넣는 게 더 효과는 좋다. 내 값이 더. 영양가도 좋고. 우리가 앞으로 막 비하만 더 나누면 밤에 안 들라고 그래. 막. 그럼 그래 적으면 한 2개씩 해가지고 화났다. 싹 깎고 화났다. 그러면 지가 한 데도 욕만 이러다. 말라는 걸 냉동실에 넣었다고? 한 2개씩 딱 해가 담아놨다. 말라는 그물도 그래가 육수에 쓰고. 육수에 찌에 쓰고 이런다고 한 2개씩 먹고 담아가. 그럼
놀라면 좀 맛있는 것이었나. 뭐 캔도 냉장고에 넣는 사람들이 누룽지도 냉장고에 안 넣어도 되는데 엄마 냉장고 넣어가. 집들이야. 쓰는 집안. 바쁘다. 그런지 한번 그만 되는 거야. 와. 나는 집들이야. 누구 집인데? 승현 집? 신혼집 그러니까 신혼집 가서 이제 생년을 집 알겠나. 저 아들이 신혼집 넣는. 할머니 못 돌아가겠다. 응? 다시마 안 끓였네. 줄까? 다시마도 뭐 변비에 좋다는데. 연비 좋다. 근데 와 많이 먹거든. 그 내가 한 것하다 무기를 내가 안 먹나. 이러면 무거운 게 살로 나갔나?
먹는데 왜 그래? 어? 옛날에 많이 그래, 이거보다 많이 먹었지. 그때는 하루도 안 빠졌거든. 아침만 되면 눈만 뜨면 가는데. 일한다 하면 가나. 밥을 그냥 적게 먹는 거나 이래 먹는 건 가정적으로 계속 삼시기도 하는데. 내가 해주는 음식이 똥으로 갈 게 없는갑다. 다 살로 가는갑다. 영양분 딱. 영양가가 없다가. 또 잤네. 가만히 다시 밥 먹고 숟가락만 들면 숟가락 먹어도 되고 그렇죠. 이제 아무것도 안 하고 밥만 주는 밥 얻어 먹은 지가 언제고 처음 아이가 이 평생에. 처음이지. 아프게는 안 아프게 내 생각 좀 그래 냈을 건다. 아빠 키가 나가도 해야 돼. 아 놓고는 아, 놓고는 한 이틀, 3일 간다. 빨래도 안 씻어줘가지고 내가 건물 때는 못 가지고 내가 씻고 그 하면 안 씻어줬거든. 그때 부산 고모는 시집 갔나? 성공은 좀 하얘 놓고 그러니까 언니 크로니 났을 때 뭐 안 안 해주나? 해주지도 않는 할매도 안 해주고 빨래 그래 뭉치나 안 놓는다니까. 그럼 무슨 나쁘지 엄마도? 뭉치나 안 놓으면 이제 갈 수 없이 내가 이제 왜? 나쁘지. 그러고 그때 옛날에 소주 쓰면 물도 그때는 수돗물 그때 냉장고 깨지 여단 먹거든. 더 나놓고 주방에. 그 이제 소주 물도 그게 귀하잖아. 우전물 그게 그만큼만 아니고 도랑물 저 밑에 와 내려가다 그쪽에 그 도랑물 그걸 물 개배가 있었거든. 우리 집인데 내려가보고 깃발에 그것이 맨날 그거가 물려다가 소주물 하고 저다 하고 이래도 그래 놓으면 큰할머니 집이 우리 셋째 딸인가 뭐다 한거 선생 신앙 선생님이라고 물리면 뭐 피제 촉구 한다면 언니 와이프하고 가서 그것도 안 해주고 하니까 그런데 그 식구들이 얼마나 무관심하고 이렇게 나 아버지 줬구나 그러니까 난 뒤에 화도 친 데가 뒤 꿈에 앉아